거기서 돌아오셔야 되는데. 한 바퀴 도시려고. 불만에서 오신 고객님 차량 이놈 달고 됐습니다. 됐습니다. 그님 그 유리만 그냥 내려오세요. 유리만 내려오세요. 한번. 무슨 변화를 느꼈나요? 글쎄 네. 아직 뭐 여기야 뭐 같이 없지. 네, 여기 한 바퀴 돌아서 뭐 스타트 한 거. 스타트 한 거지. 그럼 글쎄 스타트도 네. 여기 차가 잔뜩 있어서 느낌. 소음은 무슨 변화가 있나요? 소리는 소리는 좀 줄어드는 것 같아요. 맞았습니다. 네. 예, 잠깐 달았잖아. 그러니까. 예, 그걸 이해하시면 될 것 같아. 조금 예. 줄어드는 것 같아요. 그래서 예. 내가 한번 시운전을 진짜 하셔야 돼. 가신 동안에 예. 먼 거리 가실 거 아니야. 그러니까. 얼굴은 안 찍혀서 찍긴 안 찍기보다 배터리가 돼서 일단 정보로 또 써볼 테니까, 그니? 예, 그렇게 이해하시면 감사하고. 예, 3개만 설치했습니다.